for us Americans, like we see a mask and then we be like if you eat ไม่ได้ใส่แมสมาจะ5 ปีแล้วหายใจไม่ออกสถานการณ์ไวรัสทันตาแบบนี้คุณคิดว่าชาวอเมริกันเขาจะป้องกันกันยังไงหรือเขาจะใส่แมสในการใช้ชีวิตไหมเฮ้ยเธอเดี๋ยวของขวัญพาเข้าไปดูในสถานการณ์จริงแต่ฉันบอกเลยว่าตั้งแต่ฉันอยู่มาตั้งแต่สถานการณ์โควิดแต่คนอเมริกันเขาไม่ค่อยใส่แมสกันหรอกเพราะอะไรถ้าเธอใส่แมสแปลว่าเธอป่วยมากเดี๋ยวฉันจะพาไปยืนยันในชีวิตจริงก็แล้วกันเนาะว่าถ้าเขามาโกลวิสโตไปช้อปปิ้งมอลล์อะไรเงี้ยเขาจะใส่แมสไหมไม่มีใครใส่ฉันคอนเฟิร์มเลยไม่มีใครใส่แมสหรอกลูกเล็กเด็กแดงแล้วฉันก็เป็นคนไทยแน่นอนฉันใส่แมสคนเดียวไม่มีใครใส่จริงมะนาวอยู่ไหนวะมีไหมไม่มีเห็นไหมนะไม่มีใครเขาใส่ไม่มีใครใส่เชื่อฉันไม่มีไปฝันไปเลยค่ะฉันเป็นคนไทยแน่นอน100%คนไทยอย่างฉันก็จะใส่แมส ไม่มีใครใส่ in general, like for Americans, when we see a mask, it's like. But I'm okay. I wasn't sick. Yeah, no, you're okay. But like that's like a common thing with Americans. Americans, they think in general when we see a mask, it's like, are you okay? Yeah, fine. I'm okay. I know you're okay, but like it's just a common thing. Like for us Americans, like we see a mask and then we be like. Like if you in the situation like a virus, yes, you won't wear mask. Yes, but right now I'm not wearing a mask because it's too hot. Too hot in here, so it makes it hot. I couldn't breathe sometimes. It makes it hot. It makes it like it makes it super It hot. took like 4 years and a half. I haven't wear mask before. It makes it hot. ไม่ได้ตอบอย่าง